各位点传师，各位点赞，各位浅显大德，大家晚安。诗婷，晚上轮到后学带读对吗？对，是的，谢谢点传师。那就后学来学习咯。那已经9点了，我们开始来恭诵弥勒救苦真经。恭诵弥勒救苦真经第1遍。佛说弥勒救苦经，弥勒下世不非轻。灵宝齐如灵三地，拈花印证考三圣。落在中原三星地，大正四川黄桃心。天真修缘挂圣号，等待在身边。请问哪位前贤？麻烦你把麦克风关起来，不然轮到你带读哦，换你带哦。周兰前贤，把麦克风关小，麦克风关掉。周兰前贤，没关系啦。谢谢，他关了。好，慈悲。他关了，谢谢。好，感谢慈悲。云雷震开雾集图，天下神鬼不安宁。亲在人天中华母，9年圣教归上圣。天花老母垂玉线，收元显化在股东。南北两极连中续，混元古彻在中央。老母降下通天窍，无影山前对河童。婴儿要想归家去，持念当来弥勒经。用心持念佛来救，朵朵今年去超生。是得西来白羊子，香儿点铁化成金。每日至心常持念，3灾8难不来侵。要想成佛勤礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马念无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方内仙下天宫。各方城隍来对号，报事灵童查得清。三官大帝慈悲助，赦罪三朝救众生。救苦天尊来救世，钦点文部接地神。8大金刚来护法，4位菩萨救众生。紧领36元将，500灵官紧随跟。扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸红发显神通。扯起皂旗遮日月，头顶森罗7宝星。威震北方为帅首，肃清诸恶挂甲兵。搭救猿人香儿女，火光落地化为尘。四海龙王来助道，各驾祥云去腾空。10方天兵护佛驾，保佑弥勒去成功。弘扬了道归家去，转到三阳弥勒尊。吾皇敕令记下生，收服南延归正宗。来往造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念1遍神通大，持念2遍得超生。
持念3遍神鬼怕，魍魉邪魔化为尘。修持劫内寻路径，念起真言归佛令。南无天元太保阿弥陀佛。10叩，1叩，再叩3叩，4叩5叩，6叩7叩，8叩9叩，10叩手。恭诵弥勒救苦真经第2遍。佛说弥勒救苦经，弥勒下世不非轻，灵宝齐如灵山地，拈花印证考三圣。落在中原三星地，大正四川王桃心。天真收元挂圣号，等待时至点神兵。云雷震开雾极图，天下神鬼不安宁。亲在人间中华母，9连圣教归上圣。天花老母垂玉线，收元显化在古东。南北两极连宗序，混元古彻在中央。老母降下通天窍，无影山前对河童。婴儿要想归家去，持念当来弥勒经。用心持念佛来救，朵朵金莲去超生。是得西来白杨子，香儿点铁化成金。每日自心常持念，3灾8难不来侵。要想成佛请礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马念无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方类仙下天宫。各方城隍来对号，报事灵童查得清。三官大帝慈悲助，赦罪三朝救众生。救苦天尊来救世，钦点文部接地神。8大金刚来护法，4位菩萨救众生。紧领36元将，500灵官紧随跟。扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，千脸红发显神通。扯起皂旗遮日月，头顶森罗7宝星。威震北方为帅首，数千诸恶挂甲兵。搭救猿人香儿女，火光落地化为尘。四海龙王来助道，各驾祥云去腾空。十方天兵护佛驾，保佑弥勒去成功。弘扬了道归家去，转到三阳弥勒尊。吾王敕令即下生，收服南延归正宗。来王造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来近身。持念1遍神通大，持念2遍得超生。持念3遍神鬼怕，魍魉邪魔化为尘。修持劫内寻路径，
念起真言归佛令。南无天元太保阿弥陀佛，10叩首，1叩，再叩，3叩，4叩，5叩，6叩，7叩，8叩，9叩，10叩首。恭诵弥勒救苦真经第3遍。佛说弥勒救苦经，弥勒下世不非轻。灵宝齐如灵山地，拈花印证考三圣。落在中原三星地，大正四川黄桃心。天真收元挂圣号，等待时至点神兵。云雷震开雾极图，天下神鬼不安宁。亲在人天中华母，九莲圣教归上圣。天花老母垂玉线，收元显化在古东。南北两极连中续，混元古彻在中央。老母降下通天教，无影山前对河童。婴儿要想归家去，持念当来弥勒经。用心持念佛来救，朵朵今年去超生。是得西来白杨子，香儿点铁化成金。每日至心常持念，三灾八难不来侵。要想成佛请礼拜，常持聪明智慧心。休听邪人胡说话，劳酸一马逆无声。老母降下真天咒，用心持念有神通。满天星斗都下世，五方内仙下天宫。各方城隍来对号，报事灵童查等清。三官大帝慈悲助，赦罪三朝救众生。救苦天尊来救世，钦点文部皆地神。八大金刚来护法，四位菩萨救众生。紧领36元将，500灵官紧随跟。扶助弥勒成大道，保佑香儿得安宁。北方真武为将帅，青脸红发显神通。扯起皂旗遮日月，头顶森罗七宝星。威震北方为帅首，肃清诸恶挂甲兵。搭救猿人香儿女，火光落地化为尘。四海龙王来助道，各驾祥云去腾空。十方天兵护佛驾，保佑弥勒去成功。弘扬了道归家去，转到三阳弥勒尊。吾皇敕令即下生，收服南阎归正宗。来往造下真言咒，传下当来大藏经。婴儿刹女常持念，邪神不敢来寄生。持念一遍神通大，持念2遍得超生。持念3遍神鬼怕，魍魉邪魔化为尘。修持劫虐寻路径，念起真言归佛令。南无天元太保阿弥陀佛，10叩首，1叩，再叩，3叩，4叩，5叩，6叩，7叩，8叩，9叩，10叩首。
回向文，曾树林。愿将以上诵经功德，愿将以上诵经功德回向于回向于杨成秀引大德，杨成秀引大德，恳叩祈求，弥勒祖师，南海古佛，济公活佛，月会菩萨，慈悲做主，愿杨成秀引大德，愿杨成秀引大德，往生弥勒净土中，莲开便见持尊容，积德不退无上道，在随菩萨下言福，南无当来下生弥勒尊佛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 。好的，感谢天师的后学晚上的带读到此，也感谢各位前贤配合关掉麦克风，今天带读的非